자, 다시 한번 제가 여기 한번 쭉쭉 볼게요. 자, 인턴 근무할 때 아니면 인턴 면접을 준비할 때 나중에 뭐 공채도 좋고요. 여러분들이 최대한 궁금했던 부분 있죠. 다 답을 드릴 테니까 물어보십시오. 첫 번째, 순범님, 우리 이 자료는 어디 있나요? 다 공개 드릴 겁니다. 그리고 퇴사한 간호사입니다. 이직사유. 요거 많이 얘기하는데 한번 봅시다. 퇴사, 간호사, 퇴사, 이직사유. 자, 요거는 제가 공채 수업도 지금 하고 있는데 제가 말씀드릴 부분. 간호사로서 현장에서 임상에서의 범위가 다음과 같이 한정적입니다를 제시하는 게 포인트 첫 번째. 그 한정적인 범위, 맨날 아픈 사람만 오는 거 아닙니까? 그러니까 이 아픈 사람만 늘 항상 만났던 그 범위를 넘어선 건강 증진에 힘쓰고자 퇴사를 결정했다, 이직을 결심했다 얘기하는 게 가장 좋습니다. 업무 범위를 넓혀 보십시오. 우리는 임상에서는 뭔가 퇴원을 하셔도 다시 뭔가 볼 확률은 물론 다시 오는 분도 있는데 퇴사를 그렇죠. 다시 오는 분들은 별로 없죠. 뭔가 퇴원을 하고 다시 온 분들은 없기 때문에 그분들이 어떻게 하는지를 잘 모른단 말이에요. 또는 아픈 사람만 꼭 만나야 합니까? 예방 차원에 할 수 있는 일은 없을까요? 이렇게 생각하시면 됩니다. 그래서 이직 사유는 건강 증진, 요 내용이 제일 좋습니다. 그렇기 때문에 공단에 와서 예방 차원의 이런 부분을 힘쓰고 뭐 이런 얘기 하시면 됩니다. 걱정하지 마십시오. 이직 사유는 그렇게 하게 됩니다. 참고로 제가 말씀드리면 심평원은 공백 기간에 대한 질문을 많이 묻는데요. 건보는 그런 거 물을 시간 없습니다. 오히려 본인의 전문성이 무엇입니까를 더 답하시는 게 공채 기준에는 더 중요합니다. 이죠. 우리 82103님, 제가 누군지 모르겠지만 이것도 여쭤봅니다. 자원관리 업무가 계시 부탁했다라기보다 자원관리라고 해서 뭐 업무적인 뭐 엄청난 걸 생각하지 마시고, 아까도 말씀드렸지만 예상하지 못했는데 동료가 아파가지고 오늘 나오지 못했다, 이런 거 얘기해도 다 공백이에요. 그날의 공백. 또는 예상치 못한 고객이 몰려서 민원이 갑자기 몰려서 내가 평소에 맡은 업무가 평소보다 동일한 인력인데 업무량은 2배가 됐다, 이런 게 좋습니다. 다른 분들의 부탁을 했다, 이런 부분을 얘기하면 뭔가 내 주도성이 없지 않습니까? 그렇기 때문에 부탁하기 이전에 내가 했던 걸 제시하면 됩니다. 부탁하기 이전에 했던 거. 그럼 어떻게 업무를 평소와 다르게 업무를 어떻게 그 당시의 우선순위, 이런 거 얘기하시면 됩니다. 이런 부분을 통하여 업무를 이런 식으로 계획하여 지금 가능한 협업 지원 인력을 최대한 파악하여 함께 만들어 시너지를 냈다, 이제 해결했다 이거겠죠. 결국은 해결이니까요. 그런 거 얘기하시면 됩니다, 시은님. 그리고 우리 민지님. 자, 요거는 많이 물어보니까 똑같이 한 번 더 갑니다. 자, 면접 답변할 때 자소 내용 또 얘기해도 되느냐? 당연히 얘기해도 됩니다. 당연히 여러분들의 메인 소재이기 때문에 또다시 얘기해도 됩니다. 하나의 답변에 똑같이 답변하는 거 괜찮습니다. 아까도 제가 답을 드렸는데 자소서 질문이 있을 수 있습니다. 하지만 이 비율을 보면 오전이 많고요, 오후는 별로 없어요. 그만큼 힘들다 이거든요. 근데 생각을 하시기에 자소서에 있는 소재가 분명 다시 구두상으로 똑같이 얘기할 소재입니까? 그거에 오케이 하면 그래도 가시면 됩니다. 근데 지금 생각해 보니까 이걸 적은 건 좀 너무 아쉽더라고요. 그렇게 생각하면 바꿔도 됩니다. 왜 바꿨습니까? 하게 되면 면접 준비하면서 더 관련성이 높은 부분을 생각했습니다, 얘기하면 돼요. 또 얘기해도 괜찮습니다. 근데 다 얘기할 수가 없기 때문에 요약해서 얘기하시는 게 포인트입니다. 아시겠죠? 요거는 이제 실전 연습할 때 좀 더 말씀을 드릴 거예요. 그리고 우리 이 정훈님, 답변 시에 말하는 경험을 소개했던 중복, 이거 똑같은 얘기네요. 중복해도 됩니다. 그게 메인 소재인가, 그게 정말 내가 얘기하는 영순위인가, 거기에 맞다 그러시면 똑같이 얘기해도 괜찮습니다. 대신 요약해서 얘기를 하셔야겠죠. 그렇게 얘기해도 좋습니다. 하지만 하나 더 정도는 생각해 보십시오. 하나 더 있습니까? 뭐 이런 거 있죠. 하나 더 있습니까? 최근
뭐 이렇게 얘기할 수도 있습니다. 꼬리 질문으로요. 하나 더 있습니까? 이렇게 얘기하셔도 좋다. 그리고 우리 정우님 자기소개 요게 이름 말함 네 처음 하시는군요. 가시게 되면 그 대기실에 아마도 이렇게 주의사항이 있으니까 조심해 주세요. 이게 있거든요. 1번, 2번, 3번 뭐 이렇게 번호로 보여되는 게 일반적입니다. 그렇게 얘기하시면 됩니다. 이름을 말하시면 안 됩니다. 절대 안 됩니다. 감점이 될 수 있어요. 여기 도경님도 이렇게 또다시 물어서 이건 요런 유네요. 자기소개서에 있는 소재가 다소 지금 생각할 때 아쉽다. 그러면은 당연히 얘기해도 괜찮습니다. 이건 분명히 다시 말씀드리지만 괜찮습니다. 알겠죠? 오케이. 이것도 같은 질문이네요. 같은 질문이 맞네요. 인턴 면접을 할 때 자소서 기반으로 답변하면 되는가? 당연히 답변해도 된다. 근데 다시 강조드리면 그것이 정말 최선의 답변이었는가, 최선의 소재였는가 생각하시고 한 번 정도는 아까 말씀드렸죠. 경험, 경력 쭉 한번 정리를 해보시고 정말 이게 최선인가? 이게 더 좋은 게 있네? 바꾸셔도 괜찮습니다. 괜찮습니다. 특강. 요거는 따로 저한테 DM이 왔는데 우리 링크. 열람권이 이거는 끝나고 보내드릴 겁니다. 끝나고 제가 드렸던 그 링크 아직 발송 못 받으신 분들은 말씀하시면 다 드릴 겁니다. 지금 보셨던 오늘 보았던 내용 있죠? 요것도 다 제가 녹화되었는데 잘 됐겠죠? 잘 됐으면 당연히 다시 볼 수 있도록 해드릴 거고 그리고 그 여기 지금 보여드렸던 요 내용들 다 보실 수 있도록 해드릴 거고 다 해드릴 거니까 걱정하지 마십시오. 지금 생각하실 거는 어떤 소재를 내가 적을까? 내가 왜 인턴을 가려고 하는 걸까? 이런 내용입니다. 따로 말씀드렸습니다. 요거 우리 한 분이 또 이렇게 답 공개하셨군요. 효진님이 요걸 물어보셨습니다. 이걸 못 보시고 있었군요. 요걸 여쭤봤는데요. 구체적으로 어떻게 되느냐? 자, 아무나 장점 하나 얘기해봅니다. 아무나 장점 뭐 있습니까? 장점 뭐 있습니까? 이거 뒤에 질문이 많아서 제가 그냥 해야겠네요. 자, 여러분들 장점 중에 그래도 신입사원 또는 우리 청년 인턴 중에 제일 좋은 거 있죠. 솔직히 내가 그런 장점은 아니다 하더라도 그런 장점이 있어야 됩니다. 장점은 적극이 있고요. 그리고 있고요. 책임감 있고요. 그리고 끈기 있어야 되고요. 긍정이 있습니다. 그쵸? 많죠? 이거 어떤 거 얘기한다고 이게 합격이고 이러지 않아요. 근데 내가 생각할 때 장점이 만약에 뭐 긍정적입니다 하게 되면 분명히 면접에서 부정적인 질문 많이 물어볼 거거든요. 그럼 저는 장점이 긍정적입니다. 이런 이 긍정적인 나의 이 성향, 이 장점은 인턴 근무할 때 만나게 될 민원인에게 어떤 강도 높은 민원인들의 호소가 엄청나게 한 분이 있거든요. 이런 뭔가 강성 민원을 대했을 때도 회복 탄력성이 큽니다. 그렇기 때문에 긍정적으로 작용할 겁니다. 뭐 이런 형태예요. 그리고 단점, 예를 들면 이런 거. 요즘 얘기하는 요즘이 아니죠. 제일 많이 얘기하는 게 뭐 거절을 못한다 많이 하지 않습니까? 여러분들이 뭐 거절을 못한다는 단점이 있습니다. 그래서 어떻게 극복을 합니다. 이런 얘기를 하기보다 이것이 이 공단에서 만나게 될 민원인은 정말 억울함을 호소하시는 분들이 많고 또는 뭔가 당연히 안 되는 건 알지만 탈락된 분들 많거든요. 해달라 이런 무리한 요구를 하시는 분도 많이 있을 거라고 생각하기에 이 거절을 못하는 나의 단점이 업무상에서는 다음과 같은 명확한 기준점을 내세워 기분 나쁘지 않은 그런 거절을 하고자 이렇게 하겠습니다. 이런 겁니다. 아시겠죠? 이 부분이 얘기하는 포인트입니다. 효진님. 그래서 일단은 적어보십시오. 내가 생각하는 단점. 근데 장단점은요. 여러분들이 어떤 극복했습니다. 장점 뭐 소개하겠습니다. 이런 내용보다 직무의 이해를 얘기하셔야 면접관은 더 정말 이해도가 높게 여러분들 평가할 겁니다. 단점이 면접관이 물어본 이유가 이 단점이 나중에 근무할 때 어떻게 작용될까? 이거 생각하는 게 면접관이거든요. 그 머릿속에 있는 거를 내가 먼저 얘기한다? 정말 뛰어난 면접자입니다. 아시겠죠? 인터넷에 있는 거, 뭔가 유튜브에 있는 거 이런 거 얘기하지 마시고 생각해 보십시오. 직무의 이해를 얘기하시는 게 장단점의 핵심입니다. 알겠죠? 요거 얘기하는 게 포인트예요. 우리 시은님 이렇게 얘기했어요. 자, 나의 답변 작성할 때 키워드. 이거는 자유롭게 하십시오.
나의 답변 얘기할 때 나는 문장 다 한번 해보겠습니다 하시는 분들은 정리를 머릿속에 있는 걸 해보시고요. 아니면 내가 키워드 기준으로 한번 해보겠습니다 하시면 키워드로 하셔도 괜찮습니다. 중요한 거는 내가 말하기 전에 머릿속에 있는 거를 정리하는 게 스크립트지, 뭔가 이게 뭐 엄청난 걸 쓴다, 길게 쓸 필요 없습니다. 절대 부담 갖지 마시고 짧고 굵게 쓰셔도 괜찮습니다. 나중에 모의 면접할 때 다 평가를 또 할 거예요. 그리고 우리 하연님이 들어왔습니다. 원칙을 지킨 이유. 아까도 제가 말씀드렸죠. 원칙은 안 지키는 분이 없습니다. 안 지키는 분이. 이 면접에서는 원칙을 잘 지켜요라고 하는 캐릭터보다 업무의 이해를 얘기하시고 어떻게 준비했습니다, 이런 거 얘기하는 게 더 점수를 많이 받습니다. 원칙은 다 지킵니다. 뻔하기 때문에. 그래서 제가 말씀드렸죠. 원칙을 어긴 적이 있습니까? 이렇게 묻는 게 이 건보 면접이 이렇게 많이 물어봅니다. 특히 인턴은요, 좀 당황하게끔 하도 지루해서 그런지 이런 식으로 많이 물어봅니다. 근데 일단 당연히 조직의 원칙을, 조직에 정해져 있는 규정을 지키는 것이 당장에는 최대한 뭔가 내가 불편하고 다른 사람은 뭔가 부정적으로 본다 하더라도 장기적으로 보았을 때 조직의 신뢰도에 긍정적인 영향을 끼친다는 나의 소신과 양심이 있기 때문에 저는 이러한 규정을 지켰습니다. 이런 거 얘기하는 게 포인트입니다. 아시겠죠? 요거는 제가 많이 들었고 오늘 그 자료 받으시면 거기에도 있어요. 그래서 원칙을 지키는 나의 모습, 이런 부분은 뭔가 나의 캐릭터로 어필할 수는 있지만 다 똑같이 얘기한다, 이렇게 얘기하시면 됩니다. 빨리빨리 또 얘기해 보겠습니다. 사회복지 저 요걸 또 물어보셨네요. 이것도 마찬가지예요. 사회복지직 공무원, 제가 또 이 공직으로도 많이 보내는데 얼마나 어렵습니까? 자, 사회복지직을 공무원 출신의 분들이 만약에 이직사유를 얘기한다면 현장에서 실제 이런 복지 사각지대 발굴을 위한 여러 가지 현장 경험과 그리고 그런 관련된 이런 사업에 대한 이해, 국가 사업, 그리고 행정 절차, 그분들과의 어떤 수월하게 이해하기 많이 했던 소통나의 경험들 있죠. 소통 경험들, 이런 점들이 공단에 갔을 때 만나게 될 대상이나 공단의 사업에 어떤 긍정적인 요소가 작용됩니다를 얘기하면 됩니다. 항상 뭐 이상하게 보지 않을까 이렇게 하기보다 내 경험과 경력이 정말 활용도가 높은데요, 이렇게 얘기하는 게 이직사유입니다. 아시겠죠? 뭔가 안 좋게 보지 마시고 좋게 얘기하면 됩니다. 자, 여기 봅니다. 터닝 포인트는 제가 블로그에도 있습니다. 터닝 포인트는 가장 기억에 남는 나의 이 성격의 변화, 뭐 이렇게 얘기 되고요. 실패 사례 얘기해도 됩니다. 실패, 가장 큰 실패, 가장 큰 깨달음. 예를 들면 지금 나의 단점은 저는 누군가의 앞에 서서 이야기를 하거나 뭔가 정말 많은 대중의 앞에서 뭔가 이야기를 할 때 항상 작아지는 나의 모습이 있어서 어떤 도전을 했다. 뭐 예를 들면 뭐 국토술래도 좋고 아니면 발표 연습할 수 있는 어떤 데도 좋고 포럼 참여도 좋고 뭐 이런 거 있지 않습니까? 나의 어떤 한계를 극복했던 그런 점을 통하여 배우게 됐던 점도 좋고, 정말 큰 도전을 통하여 실패가 주는 중요한 깨달음이 있었다, 이런 얘기 하셔도 좋습니다. 이건 꼭 무조건 있어야 된다고 제가 말씀드리지 않지만 일단 중요한 건 가장 큰 도전 추천드립니다. 가장 큰 도전, 누구나 불가능이라고 생각했던 도전 추천드립니다. 그렇게 괜찮고요. 그리고 우리 영양사 이렇게 있습니다. 건강직으로 가실 분들은 영양사 5년차 이상 분들이 상당히 많습니다. 그리고 경쟁을 하셔야 될 간호사 분들도 5년차 이상이 많기 때문에 영양사의 현장 경험 경력이 뭔가 큰 어필을 할 수는 없으니까 가능하면 행정직으로 같이 준비하시는 게 좋고요. 그리고 서비스직에 근무를 하시면서 그 서비스직이 만약에 이 건강과 관련된 사업이라고 하시면 당연히 어필하셔도 좋습니다. 건강 증진을 위해서 어떤 역할을 할 수 있느냐가 포인트거든요. 근데 아시는 분은 아시겠지만 이 건강보험공단의 건강직으로 가신다고 다 건강 업무를 하지 않습니다. 행정 업무를 하실 확률이 90% 이상이기 때문에 행정 업무도 당연히 하셔야 됩니다. 그 부분이니까 당연히 괜찮습니다. 자, 그리고 만약 면접관이 마지막으로 묻고 싶은 말이 있다고 하면 입사 후 포부냐? 이 마지막으로 묻고 싶은 말 있죠. 이 마지막은 이미 평가가 끝난 겁니다. 끝난 거. 그냥 아쉬운 거 있어요? 요거예요. 만약에 다단한 면접을 하고 있는데 다음 조가 밀려있다. 그럼 못합니다. 근데 다음 조가 준비하고 있다. 그럼 합니다.
그런 정도의 시간을 보내는 게 마지막 할 말입니다. 그게 크게 중요하지 않습니다. 묻고 싶은 말이 있으면 물어보시고 없다고 하면 없다고 해야 됩니다. 근데 이 사기업 기준에는 묻고 싶은 말을 물어보긴 하는데 이 공기업, 공공기관 쪽은 거의 마지막을 할 말은 그냥 기회 줍니다. 그럼 입사 후에 저는 어떤 나의 이 초심, 지금 생각하는 나의 초심 꼭 실현하겠습니다. 경청해 주셔서 감사합니다. 귀한 시간 들어주셔서 감사합니다. 열심히 하겠습니다. 뭐 이런 거 얘기하고 오시면 됩니다. 마지막 할 말보다 더 중요한 거 첫 번째, 이 질문이 3, 4개밖에 없기 때문에 첫 번째 할 말에 목숨 거세요. 그래서 내가 준비한 대답 중에 정말 이것만큼은 하겠다. 첫 번째 할 말에 목숨 걸어야 된다. 꼭 얘가 이거를 강조드립니다. 자, 희망근무지. 요거 희망근무지가 되면 당연히 좋죠. 그죠? 당연히 내 개인적으로 얼마나 좋습니까? 하지만 그래도 물어보는 건 사고를 물어보는 겁니다. 그 면접관이 뭐 그걸 압니까? 그거 모르거든요. 그렇기 때문에 만약에 다른 곳에 배치가 된다 하더라도 모든 곳에는 공단이 해야 되는 사회적 역할이 있기 때문에 최대한 맡은 바에 있어서 빠른 적응으로 더 많은 공익적인 부분을 만들어내는데 힘쓰겠다까지만 얘기하시고 추후 요거는 빼십시오. 개인적인 어떤 고집으로 보일 수 있습니다. 기회가 된다면 충분히 장기적으로 본다면 업무 순환이 있으니까요. 장기적으로 보았을 때 다음과 같은 목표를 언젠가 할 수 있도록 준비를 해 나가겠습니다. 이 정도 추천이죠. 이렇게 얘기하면 됩니다. 너무 고집스러운 사람으로 보이면 절대 안 돼요. 그리고 한 곳에서 근무한 경험을 해도 되느냐? 당연한 말씀. 제가 아까 말씀드렸죠. 경험이 많이 없는 분들은 최대한 협업 기준으로 먼저 정리를 하시고 그 다음에 그 안에서 각종 소재들을 다 뽑으신 다음에 물어보는 질문 답을 할 수 있도록 준비하셔도 됩니다. 제가 3가지를 하라고 하는 것은 그래도 한번 생각을 이번 기회를 통해 한번 하십시오라고 제가 권해드리기 위해서 3가지를 뽑으라고 했는데 한 가지만 가지고도 합격하는 분들이 있습니다. 근데 협업 소재는 그래도 있어야 되고 없다고 하면 개인 성과를 제시하는 것이라도 있어야 됩니다. 봉사활동 하나로도 합격합니다. 걱정하지 마시고 내 메인 소재를 한번 정리를 해보십시오. 아예 없는 분들은 아마 없을 거라고 봅니다. 그래서 뭐 아르바이트 경험, 봉사활동 경험 다 괜찮다. 그리고 요거 아까 터닝 포인트는 요거 말씀드렸죠. 터닝 포인트는 인생에서의 가장 큰 도전, 실패, 그리고 성격의 변화 이런 부분 얘기하시면 되고요. 그리고 인생에서의 변화는 별도로 보겠습니다. 요 인생에서 가장 힘들었던 점을 묻게 되면은 여러분들은 2가지를 떠올려야 돼요. 이 조직에서의 하나가 있고 개인이 있어야 되는데 조직은 아까 얘기했듯이 예상치 하지 못한 가장 바빴을 때 요때를 얘기하시면 됩니다. 너무 업무가 과중이 되어 인력은 부족한 상황에서 업무량이 너무나 이렇게 많았을 때가 가장 힘들었다. 조직 내에서. 하지만 어떤 사고를 가지고 최대한 업무를 이런 식으로 변화함에 따라 결국은 해냈습니다. 결국 이런 것까지는 얘기할 수 있어야 됩니다. 그리고 중요한 건 개인이겠죠. 어디까지를 얘기해야 되느냐. 개인은 제일 권해드리는 겁니다. 어떤 이 전공 그리고 취업, 진로 이거 얘기해도 됩니다. 여러분들. 개인의 내 가장 힘들었던 점은 내 미래에 대해서 생각하고 고민했을 때가 가장 힘들었다. 괜찮습니다. 추천. 그러면 어떤 거가를 얘기할 수 있냐면 공기업, 공공기관 이거를 얘기할 수 있어요. 내가 전공과 취업과 진로가 어떤 식으로 미래를 해야 했을지 고민했을 때가 가장 힘들었다. 이런 거 얘기해도 되고요. 그리고 면접을 봤을 때 여러 번 탈락했다. 이런 거 얘기하는 분도 있어요. 근데 이런 걸 얘기해도 이유가 중요합니다. 이유. 면접을 보면서 여러 번 탈락을 하면서 내가 정말 가치가 내 스스로의 어떤 뭔가 자존감이 많이 상했던 이런 거 얘기할 수도 있는데 그렇게 얘기했던 이유 이런 이야기를 한다 하더라도 가장 힘들었던 점이 결국에는 이게 가장 이걸 얘기하는 게 포인트입니다. 요거는 제가 면접에서도 많이 말씀드리는데 부정적인 질문을 면접관이 하는 게 있어요. 부정, 힘들었던 거, 부정이죠, 부정. 그죠? 그러면 여러분들은 긍정으로 답하면 됩니다. 아주 간단하죠, 긍정. 당신은 힘들었다고 얘기하느냐? 그 당시엔 힘들었으나 지금 나에겐 긍정적인 나의 소중한 경험이에요. 이렇게 얘기하는 게 포인트입니다.
알겠죠? 부정이 나오면 긍정으로 얘기하는 게 포인트다. 좋습니다. 그 공채 필기 발표 전에 요걸 하는 게 무엇이냐? 일단 첫 번째, 아직 필기 합격 발표가 된 게 아니기 때문에 일단 지금 인턴을 준비하면서 가장 내가 관심 있는 사업, 제도, 업무 정하십시오. 이유 정하시면 됩니다. 요 정도 생각하면 됩니다. 그리고 뭐 하나 더 있다면 공단이 가장 잘하고 있다고 생각하는 것, 요 정도 얘기하면 됩니다. 요 정도 정리를 하시면 일단 기업은 간단하게 인턴은 끝날 거고요. 그리고 더 중요한 거는 내가 면접에서 소재, 분해, 그건 협업에서 출발합니다. 그러면 갈등 얘기할 수 있고, 문제 해결 얘기할 수 있고, 뭐 원칙 해결 뭐 등등 많이 있거든요. 그래서 이런 메인 소재를 정하십시오. 그 다음에 만약에 합격됐는데 합격 발표가 됐다. 그래도 아직 시간이 있거든요. 나에 대한 정리는 끝내자. 최소한 끝. 그리고 만약에 합격하시게 되면, 합격 발표가 되면, 필기 합격 발표되면 이제 상황에 올인 하셔야 됩니다. 나에 대한 정리를 왜 하셔야 되냐면, 내가 가지고 있는 이력과 나는 충분히 어떤 역할을 하고자 다음과 같이 이렇게 왔습니다. 이거를 얘기를 해주실 수 있어야 상황 면접에서 반드시 나오는 부분이 있습니다. 직무 수행자로서 역할. 현실적으로 얘기하세요가 다 있거든요. 그렇기 때문에 어떤 상황 면접이 나오든 간에 얘기할 내용이 분명히 연관성이 있을 겁니다. 하다못해 우리 건강보험공단이기 때문에 이 건강과 관련된 내용이 분명히 나오겠죠. 가장 많이 나오는 것이 뭐 건강, 증진을 위하여 뭐 건강 프로그램에 참여율이 적다, 낮다, 어떻게 이거를 끌어올릴 수 있겠느냐, 이런 거 얘기해도 어떻게 저는 생각합니다. 여기에 직무 수행자로서 구체적으로 현실 범위 안에 대해서 이렇게 설정해 보았습니다. 이렇게 얘기를 하셔야 될 게 있거든요. 그렇기 때문에 이 부분을 얘기하시는 게 핵심입니다. 그래서 필기 발표 전까지는 최대한 나의 메인 소재와 관심 있는 사업과 업무, 난 무슨 역할을 하는 게 좋을까, 이렇게 생각하시는 인턴 정도의 면접이 가장 좋다. 제일 추천드립니다. 그래서 그 부분이 좋습니다. 그리고 우리 윤수님 물어보셨는데요. 공백기에는 뭘 했냐, 요걸 물어보게 되면 진짜로 건강보험공단 준비했습니다. 필기시험 준비를 오랫동안 했습니다. 하시면 됩니다. 뭐 이건 뭐 크게 문제될 거 없고요. 공백기는 크게 건보는 물어보지가 않는다. 뭐 솔직하게 얘기하셔도 괜찮습니다. 사기업이나 아니면 일부 기업들은 물어보지만 크게 블라인드 적용이 되는 분들은 뭐 굳이 뭘 어든 이렇게 구체적으로 하지는 않습니다. 하지만 꼭 제가 권해드리는 거는 계속 발전한다, 이런 느낌이 있으면 됩니다. 과거에 A라는 조직에서 저는 다음과 같은 이런 부족한 점, 다음과 같은 아쉬운 점이 있었기에 그 다음에서 무엇을 하였고, 인턴 역시나 다음과 같은 부족함을 채우기 위하여 인턴을 합니다. 인턴을 끝낸다 하더라도 아직도 부족하다고 생각하는 이런 점이 있기에 더 보완하여 공채에 갔을 때 이런 역할자로서 꼭 수행하는 부분으로 성장하고 싶습니다. 이렇게 흐름이 계속 발전, 아쉬움을 계속 물고 늘어지시면 좋습니다. 아쉬움, 다음과 같은 아쉬움이 있기에 발전한다, 이렇게 이어가면 뭐든 다 얘기할 수 있습니다. 그리고 근무를 하면서 이것도 물어보셨습니다. 근무, 남이 하지 않는 특별한 노력, 요런 답변. 이거는 조직 내에서 본인이 남들이 하지 않는 특별한 노력이 있느냐라고 하게 되면 이런 미리 준비를 했다, 이 부분은 이제 나의 행동인 거고요. 이유가 더 중요해요. 이유. 어떤 대상자에게 내가 생각하는 최선의 이 서비스 제공에 못했기에, 이게 더 핵심입니다. 항상 점수를 받으려면 행동이나 어떤 나의 어떤 이야기, 그냥 당연시 하는 그런 답변보다 사고를 얘기하셔야 되거든요. 그렇기 때문에 남들이 하지 않는 특별한 노력이 있냐라고 되면
근무하면서라는 전제가 있기 때문에 어떤 대상자에게 보탬이 될 수 있는 다음과 같은 업무 역량을 틈틈이 더 쌓으려는 노력을 했다. 왜냐하면 내가 생각하는 이런 복지 증진의 기준점에 미치는 서비스에 제공을 하지 못한다는 스스로의 자책이 있었기에 최대한 이런 식으로 했습니다. 이런 식으로 하면은 오 기특하네 이렇게 생각할 겁니다. 아시겠죠? 뭐 특별히 어려운 질문은 아닙니다. 자료는 끝나고 제가 다시 공지를 드릴 겁니다. 자료는 제가 요거 끝난 다음에 수업이 있어서 끝나고 오늘 중에는 제가 공지를 드릴게요. 참고로 단톡방 제가 말씀드릴 요 스터디 하실 분들은 단톡방 그리고 단순히 어떤 특강 참여하신 분들은 따로 제가 따로 말씀드리는 카톡방이나 이런 걸 또 한 장 만들어 드리려고 하니까 오늘 중에 공지를 드리겠습니다. 좀만 기다려 주십시오. 그리고 오늘은 답변하는데 조금 더 같이 시간을 보내보겠습니다. 30초 이내 자기소개 비중. 자, 아주 좋은 얘기를 하셨습니다. 자, 여러분들이 자기소개를 기똥차게 한다 하더라도 면접관의 입장에서는 그 서류를 한 번 정도는 검토하는 시간입니다. 귀로만 듣거든요. 그렇기 때문에 여러분들이 중요한 부분은 자기소개는 여러분들이 이 면접에서 무엇을 얘기하고자 왔기 때문에 자 귀에다 대고 한번 들어볼래? 이런 식으로 뭔가 포인트를 줘서 드리면 됩니다. 근데 제가 제일 좋다고 말씀드렸던 이유가 여러분들이 왜 왔는지를 얘기를 하셔야 돼요. 옆에 있는 사람은 다 지금 방금 말씀하셨던 것처럼 메인 소재 이거 뭐냐 뻔한 얘기를 하게 됩니다. 당연히 지금 여기에 대한 답은 맞습니다. 질문이 몇 개 없어요. 메인 소재 써야겠죠. 근데 제일 좋은 평가를 받기 좋은 거는 내가 왜 왔다다. 절대 잊지 마십시오. 저는 과거에 몇 년 뭐 어디를 통하여 다음과 같은 이런 경험을 계속 쌓아가고 있습니다. 풍부합니다. 이해도가 좋습니다. 첫 번째 문장. 그리고 두 번째에는 실제 그 업무 하면서 아니면 어떤 경험 속에서 내가 만들어낸 성과, 내가 만들었던 공익적인 이런 범위가 예상보다 훨씬 큰 이런 결과를 만들기도 했습니다. 뭐 이런 소재 있겠죠. 성과. 그러면 이제 인턴 근무하면서도 내가 가진 그 이력, 경험, 이런 경력, 이런 점을 통하여 또 이렇게 성과를 동료와 함께 냈던 이런 나의 사고를 통하여 민원 업무 시 하게 될 어떤 민원 대상자에게 이러한 편의 증진 이런 부분을 힘써 공단의 신뢰도를 높여볼게요. 이런 거 얘기하면 되겠죠. 그런 거 얘기하면 30초는 끝납니다. 알겠죠? 중요한 건 내가 나의 활용도, 내가 어떻게 쓰였으면 좋겠어요를 얘기하는 게 면접의 핵심이다. 나는 다음과 같은 역량이 있다. 이것을 어떻게 공단에서 쓰였으면 좋겠다. 그런 이유가 다음과 같은 공익 증진의 실제 현실로 일어날 수 있는 그런 능력이기 때문이다. 이런 거 얘기하는 게 포인트입니다. 그래서 이렇게 얘기하면 아주 점수를 잘 받을 겁니다. 가치라는 상사 있죠. 이것도 많이 묻는 답변인데요. 인턴한테 많이 묻습니다. 어떻게 생각하나 한번 보려고. 가치라기 싫은 상사가 있어야 할까요? 먼저 제가 여쭤봅니다. 없다라고 가셔도 된다. 왜냐? 당연히 있겠죠. 일하는 상사, 다 등 떠미는 상사, 게으른 상사, 능력 없는 상사. 솔직하게 얘기할 수는 없거든요. 이건 공공기관 면접이기 때문에. 그러면 어떤 게 있느냐? 최대한 일단 이 포지션으로 가는 게 좋습니다. 근데 더 중요한 건 무엇이냐면 상사의 어떤 행동 때문에 이 민원인, 대상자, 뭐 국민이라고 볼까요? 국민이 확산된다. 이런 핑계를 대면 됩니다. 상사의 다음과 같은 행동이 있기에 이런 행동을 하시는 분은 다소 일하기가 어렵지 않겠느냐? 싫습니다. 이렇게 얘기하지 마시고 좀 순화해서 어렵다고 좀 생각합니다. 왜냐하면 이런 뭔가의 이 상사의 부족한 행동을 인하여 민원인에게 아니면 이런 대상자에게 이런 뭔가 더 좋은 것을 못 해드리니까 피해가 커지니까 이런 거 얘기하시면 됩니다. 그런 게 이제 뭐가 있느냐? 뭔가 명확한 내리지 않는다. 모호한 지시가 있다. 다시 물어야 하니까요. 말이 없다. 이런 거 있죠. 빨리 일 처리를 하고 명확하게 업무를 하고 다음 업무를 해야 되는데 명확하게 이런 일 처리를 어떻게 해야 되는지 뭔가 이런 정보를 제대로 주지 않는다고 하면 다른 여러 뭔가 이 복지를 또 누리기 위해서 기다리고 있는 이 민원인들 또 국민들 이 시민들 지사 방문자들에게 이러한 이 서비스를 제공하지 못할 수 있지 않을까라는 이런 이유로
말씀드린 겁니다. 하지만 최대한 어떤 사람이라도 맞춰가겠습니다. 이렇게 얘기하면 됩니다. 아시겠죠? 정우님. 아주 좋은 질문이었습니다. 당연하죠. 자, 건강, 공공기관 관련 경험. 이거 대학생들 아니면 이런 휴학생분들 다 합격할 수 있습니다. 고객 만족을 위해서 최대한 내가 노력했던 경험이 좋고요. 가능하면 그리고 이 고령층이죠. 나이가 많은 시니어층에게 다음과 같은 편의, 다음과 같은 메뉴에 있어서의 이 수월한 인지, 메뉴판에 있어서 빠른 선택 이런 거 있죠. 뭐 키오스크를 하는 과정에서 대기가 상당히 길어졌는데 이런 점을 최대한 없애는데 어떻게 했다. 이런 것도 다 됩니다. 대기가 포인트입니다. 대기를 없애라. 이런 부분에서 역량을 도출해도 괜찮습니다. 전혀 괜찮습니다. 충분히 제시합니다. 충분히. 요 꼼꼼함 이거 아마 장점으로 얘기하신 것 같은데 여러분들께 한번 하나 정도 제가 언급을 하나 더 할까요? 이 장점으로 많은 분들이 제시를 하는 그 키워드 중에 꼼꼼함이 있습니다. 꼼꼼함. 물론 꼼꼼함이 좋습니다. 근데 정말 꼼꼼한지 아닌지는 당장에 드러나지가 않습니다. 그러면 당연히 실수를 한 경험을 묻게 돼 있어요. 이렇게 되기 때문에 대비는 하셔야 돼요. 그래서 꼼꼼함 이런 부분, 그러니까 이런 꼼꼼함으로 인해서 최대한 실수를 미연에 방지하겠다 이런 부분이 좋겠죠. 그래서 꼼꼼함도 물론 뭐 얘기해도 되는데 실수를 하지 않기 위하여 내가 생각하는 신중함 요 정도가 더 좋지 않을까. 왜냐면 다른 사람들은 꼼꼼하게 많이 얘기를 너무 많이 하거든요. 꼼꼼합니다. 추천드립니다. 조금만 이야기를 키워드를 달리해도 상당히 느낌이 다르다. 했죠? 요것들. 요것도 물어보셨는데요. 인턴 면접 노트는요, 참고용입니다. 제가 맞아요. 정확하게 참고용이에요. 오늘 지금 말씀드렸던 내용을 조금 더 디테일하게 정리해서 나는 이런 내용을 정리해서 이번 인턴 면접에 가서 꼭 얘기를 하고 와야겠다. 제일 핵심은 개별 워크북입니다. 이 안에 어떤 내용을 채워가는 게 좋을까? 가장 좋은 도서는 나의 워크북입니다. 아시겠죠? 요 부분입니다, 경혜님. 정말 요 부분이에요. 그래서 인턴 뭐 합격 이건 그냥 참고용이에요. 그거 똑같이 할 게 아니잖아요. 내가 할 수 있는 것을 최대한 담아서 정리하신 다음에 이번 건보뿐만 아니라 다른 데도 다 활용하십시오. 한 번만 정리하시면 골라서 갑니다. 솔직히 인턴은 골라서 갈 수 있습니다. 자신감 있게 얘기를 하시고 이제 말하는 연습만 하시면 되거든요. 꼭 처음이라 하더라도 다 합격하시니까 걱정하지 마시고 내 개별 워크북의 완성도를 높이려고 많이 해보십시오. 추천드립니다. 자, 아동 사업이다. 자, 사회적 복지사로서 아동이라고 하면 아동과 관련된 부분을 내가 만나고 느꼈던 복지 과정에서의 안타까움이 일단 느낌으로 있어야 돼요. 그러면 어떻게 뻗어갈 수 있느냐? 저는 뭐 아동 상담을 통하며 이런 열악한 환경에 놓여 있는 아이들의 건강에 대한 부분에 상당히 신경을 못 쓴다는 부분에 안타까움을 느꼈습니다. 이런 형태 또는 이런 좋은 정보나 최신 계속 뭔가 개정이 되는 좋은 사업들, 좋은 제도들, 이런 업데이트되는 정보들이 그 아동들의 가정까지 전달되지 못하는 아쉬움, 정부의 불균형에 상당한 안타까움을 느꼈습니다. 추천드립니다. 이런 것. 이런 부분을 통해서 인턴을 통해서도 그렇고요. 공채를 가서도 이런 점들을 조금 더 전달하는 이런 부분의 역할자를 수행하고 싶다. 공단인으로서 뭐 이런 부분도 좋고요. 그리고 당연히 이 건강 많이 나오는데요. 영유아 건강 검진도 있고요. 이런 것도 있고요. 근데 이런 것도 좋고 제가 아동만 볼 게 아니라 아동이 있으면은 그 관련된 가족이 있단 말이에요. 가족. 근데 열악한 환경에 놓여 있는 가족은 대부분 가족 중에 보호자 있죠. 보호자가 할머니, 할아버지일 거예요. 그렇겠죠. 그러면 이런 할머니, 할아버지들의 열악한 상황을 어떤 식으로 또 하느냐 이렇게 뻗어나갈 수 있는 거 많습니다. 요양직이라고 하면은 당연히 이런 뭔가 그 대상자 중에 아이야 엄마가 없어서 할머니가 기르는 그런 부분이 있고 조선 가정 좀 파보시면 좋습니다. 알겠죠? 이런 부분을 통해서 최대한 하겠습니다. 근데 인턴은 이런 얘기 하기는 물론 생각할 수 있습니다. 하지만 나중에 공채를 생각한다면 이렇게 접점을 만들어내는 거
추천드립니다. 그런 행정 과정에 다양한 복지 제도를 알고 있다는 점, 사회복지사로서 근무했던 그런 나만이 알고 있는 데이터들을 공단의 인턴이나 공단의 공차를 가서도 이렇게 활용도를 다음과 같이 크게 만들겠습니다. 이렇게 얘기하는 게 포인트입니다. 분명히 여기 있습니다. 그리고 자기소개서에서 메인, 이거는 정해있어요. 메인만 가십시오. 아까도 말씀드렸지만 질문이 불과 3-4개밖에 되지 않는다. 내가 정말 얘기하고자 하는 메인이 무엇인가? 이 부분 얘기하는 게 좋습니다. 도경님. 그리고 MZ세대 참고로 건보는 야근을 지시하는 분이 별로 없습니다. 이런 환경, 이런 소재, 이런 실제 근무하는 분들이 없습니다. 부서마다 좀 다르긴 한데요. 6시 땡 하면 대부분 다 너도 나도 없이 별로 주변에 눈치 보지 않고 다 퇴근하시니까 워라밸이 좋다는 얘기를 많이 하겠죠. 근데 일단 가치관을 보는 이런 면접에서는 이 야근을 지시하는 상사와의 갈등이 생겼을 때 일단은 왜 야근을 지시했느냐 생각한다. 근데 이거를 어떻게 하느냐? 이 조직 기관 중심으로 생각을 해서 이런 점들이 이 야근을 함에 따라 있는 공익적인 이런 이렇게 구분을 해보겠다. 원인과 이런 원인은 당연히 야근을 지시한 이유를 먼저 판단해 보겠다. 그런 부분에 이런 공익적인 부분을 내 객관적으로 생각해 보겠다. 이런 게 좋고요. 그리고 원인과 세대의 차이, 그러니까 세대 차이 극복 방법은 면접에서는 어차피 얘기할 수 있는 건 대화의 장을 만든다. 이런 부분 하나 있고요. 최대한 이 상사의 시선, 이렇게 하시는 것을 추천드립니다. 답변을 이런 식으로 하는 게 좋아요. 세대 차이는 뭔가 나 중심의 이야기를 하기보다 항상 생각을 먼저 하고 상사의 시선으로 바라보고 조직 중심의 사고로 어떤 대상자에게 더 많은 이로움이 생긴지를 기준점으로 판단하여 나를 최대한 겸손하게 항상 희생의 관점에서 보시면 답변은 됩니다. 충분히 어렵지 않습니다. 이거는. 그리고 악성 민원. 자, 여러분들이 생각하는 악성 민원의 정의가 필요한데요. 악성은 고의적으로 타인에게 괴롭힘 이런 거 있죠. 부정적 현상. 동일한 시간에 와서 계속 똑같은 이야기를 합니다. 해결했음에도 불구하고 이런 거 있죠. 이런 점들을 여러분들이 이런 그 타인의 뭔가 반복적인 뭔가 안 좋은 현상이 일어난다. 이렇게 생각하시는 게 이 악성 민원이고, 뭔가 와서 그냥 단순히 소리를 지른다, 단순히 욕을 한다라고 해서 악성으로 가시는 건 절대 안 됩니다. 그래서 인터넷 신분으로서 적극적인 대처를 못했다. 많은 걸 배울 수 있었다. 그럼요. 요거는 좋은 답변이고요. 근데 지금 생각했을 때 다른 이 인턴 경력도 있으니까 건강보험공단에 악성 민원이 들어왔을 때 어떻게 할 거냐라고 하면은 우리 흔한 대답하면 됩니다. 실제 하게 되면 또 다를 수 있기 때문에 악성 민원이 들어왔을 때 악성 민원의 정의를 내려보겠다. 단순히 그냥 일회성으로 당신의 어떤 경제적인 상황 때문에 힘듦을 호소하시는 정도라고 하면 최대한 감싸주고 어떤 대안을 마련하고 그리고 원인을 찾고 함께 이야기를 하고 그들의 편에서 생각을 해보겠다. 이런 얘기하면 됩니다. 다만 이제 악성 민원 중에 고의적으로 누군가에게 어떤 부정적인 결과를 내려고 하시는 그런 악의적인 행동이 있다고 하면 최대한 방지를 하고자 하겠다. 이런 식으로 얘기하면 됩니다. 알겠죠? 여긴 다른 민원인도 있어요. 많은 민원인. 자, 원칙을 못 지킨 게 설령 있다 하더라도 조직 내에서 없다고 하시는 게 좋습니다. 솔직하게 얘기하는 거 좋다. 아니면 정말 얘기해야 된다. 원칙을 이 상황을 얘기하면 되는데요. 갑작스러운 보직 변경 모르니까, 그리고 업무 초반 모르니까, 아시겠죠? 이렇게 얘기하면 됩니다. 저는 이런 못 지킬 수밖에 없는 그런 상황에 놓여 이런 조직 내에서 있는 규정을 어겼던 경험이 있다. 하지만 이런 거를 한번 알고는 되풀이되지 않도록 이런 식으로 했다. 이거 얘기하는 게 포인트입니다.
수검률을 높이기에 이거는 우리 상황 면접 주제인데요. 수검률이 이런 전화, 출장 이걸 했지만 이런 전화와 우편과 사업장, 출장 등의 여러 가지를 하지만 수검률이 높아지지 않는 이유를 먼저 얘기해야 됩니다. 이유는 정해져 있어요. 불특정 다수이기 때문이에요. 근데 나는 어떤 이런 답변이면 생각한 사람의 답이 됩니다. 단순히 무조건 불특정 대상자에 하지보다는 어쩔 수 없이 검진을 받지 못하는 사람들을 찾아 그런 대상자에게 다음과 같은 행동을 통해 평균치를 높이겠다. 이렇게 가시는 게 포인트입니다. 이렇게 핵심이 얘기하면 돼요. 이건 나중에 상황 면접입니다. 이거는 뭐 건강 인턴 정도는 아니에요. 이 정도는 얘기 안 하셔도 됩니다. 근데 공채는 이 정도 얘기할 수 있어야 돼요. 건강 증진을 위해서 무엇을 할 수 있을지. 이건 당연한 말씀이죠. 행정직이라서 최대한 내 나름대로의 어떤 뭐 행정상에서의 편의 증진이 곧 대상자의 어떤 제도를 더 빠르게 그래도 이용할 수 있다. 이런 흐름으로 가시면 됩니다. 뭐 크게 어렵지 않을 거예요. 이렇게 얘기하시면 되니까 행정상에서의 어떤 정확하고 신속한 업무 처리 요거 얘기하시면 됩니다. 그리고 건강에 대한 관심은 얘기하시면 좋아요. 건강. 민원인이 이건 대처 방안이 아니라 사고를 얘기하셔야 돼요. 사고. 나는 이런 사고를 가져요. 근데 업무를 그래도 민원 업무를 하시려면 민원인마다 중요도와 시급도를 얘기하시면 됩니다. 그러면 데드라인이 있을 거예요. 데드라인. 언제까지인가? 언제까지 처리를 해야 되느냐? 언제까지 삶에 있어서의 큰 영향을 끼치느냐? 이런 거 있죠. 이런 거를 객관적으로 볼 수 있는 시야, 정보 이렇게 있어야겠죠. 이런 부분을 얘기하시는 게 포인트입니다. 넘치는 상황에서 무엇을 먼저 해야 되느냐 이렇게 얘기를 하는 게 핵심입니다. 그래서 어떤 것을 보는지 알고 최대한 올바른 판단을 하겠다 이렇게 얘기하는 게 핵심이겠죠. 그리고 업무가 몰릴 때 팀의 업무와 개인의 업무 이것도 마찬가지입니다. 판단 기준 이 판단을 했을 때 무엇이 어떤 더 큰가 이렇게 생각하면 되겠죠. 개인 업무와 팀 업무가 있다고 하면 팀 업무를 선택했을 때 그 팀 업무로 인하여 다음 과정에서 더 많은 일들이 할 수 있다라고 하면 개인 업무보다 팀 업무가 더 중요할 거고요. 근데 팀 업무보다 개인 업무가 훨씬 더 많은 사람이 이로움을 받을 수 있다고 하면 당연히 훨씬 더 개인 업무를 선택하시는 게 좋겠죠. 뭐 데드라인이 오늘까지고 팀 업무는 데드라인이 다음 주까지라면 당연히 개인 업무를 하는 게 맞겠죠. 그래서 판단 기준은 어떤 판단이 더 다음 단계의 사람에게 이로운가 이렇게 얘기하시면 됩니다. 있죠? 이렇게 얘기하시면 되고 민원인은 직접적인 대면 민원을 얘기하셔도 되지만 사업장의 사업주도 당연히 민원이기 때문에 얘기하셔도 괜찮습니다. 고객 관리 측면에 얘기하셔도 좋아요. 괜찮습니다. 그리고 우리 국민연금이요. 연금 관련 업무